해가 지기 직전에 하늘은 늘 끝과 시작을 동시에 품고 있다. 붉은 노을이 산등성이를 타고 천천히 번질 때 세상은 마치 자신이 곧 어두워질 것을 알고 있으면서도 가장 찬란한 색으로 마지막을 오래 밀어올리는 것만 같다. 너와 마지막으로 마주보던 저녁도 그랬다. 우리는 서로를 미워하지 않았고 오히려 너무 오래 아껴서 지쳐버린 사람들처럼 조용히 앉아 있었다. 말을 고르면 고를수록 더 멀어지는 대화 속에서 노을만이 우리 대신 타오르고 있었다. 그 붉은 빛은 이상할 만큼 아름다웠고 그래서 더 슬펐다. 사랑이 무너지는 장면은 늘 폭풍 같을 거라 생각했는데 실제로는 이렇게 고요하고 단정하고 아름답게 끝날 수도 있다는 걸 그날 처음 알았다. 어떤 이별은 상처보다 품위가 먼저 남는다. 그래서 더 오래 잊히지 않는다. 피아노는 기울어진 햇살이 창틀을 따라 길게 미끄러지는 것처럼 투명하게 흐르고 바이올린은 붉은 하늘 위를 가르는 마지막 빛의 선처럼 높게 떨리며 첼로는 아직 식지 않은 감정의 중심처럼 낮고 따뜻하게 울리고 kontra베이스는 저물어가는 하루의 바닥처럼 묵직한 그림자를 만든다. 너는 내게 작별을 말하면서도 한 번도 차가운 얼굴을 하지 않았다. 그래서 나는 차라리 울고 소리치고 미워하고 싶었다. 그랬다면 덜 아름다웠을 것이고 덜 아름다웠다면 덜 오래 아팠을지도 모르니까. 하지만 너는 마지막까지 다정했고 나는 그 다정함 앞에서 끝내 아무 말도 세게 할 수 없었다. 우리는 서로를 망치지 않기 위해 멀어지는 사람들이 되었다. 지켜내지 못한 사랑이면서도 끝내 더럽히고 싶지 않았던 사랑. 아마 그날의 노을이 붉었던 이유는 하늘도 그런 마음의 결을 알고 있었기 때문일 것이다. 붉은 노을의 서곡이 울린다. 끝을 알리면서도 너무 눈부셔서 참아 외면할 수 없는 음악이 울린다. 나는 그 빛 속에서 너를 본다. 떠나가는 사람의 얼굴이라기보다 한 시절을 끝까지 정직하게 사랑한 사람의 얼굴을 본다. 노을은 결국 밤에게 자리를 내주지만 그 짧은 타오름 하나로 하루 전체를 다시 기억하게 만들듯 너와 나의 마지막도 끝난 뒤에도 깊은 색으로 내 안에 번져간다. 붉은 노을의 서고가 사라지기 직전에 찬란하며 너는 내게 말한다. 사랑의 끝도 때로는 하나의 예술처럼 남을 수 있다고. 시간이 지나면 사람들은 마지막 장면만 기억하려 하지만 나는 오히려 그 장면을 가능하게 했던 긴 하루들을 생각한다. 너와 웃었던 봄날들, 비를 피하던 골목들, 별말 없이 걷던 밤길과 작은 다툼 뒤에 서툰 화해들. 그 모든 것이 있었기에 우리의 마지막은 단순한 끝이 아니라 하나의 긴 악장처럼 느껴졌다. 나는 이제 그 사실을 부정하지 않으려 한다. 도중에 멀어졌다고 해서 처음의 진심이 사라지는 것은 아니며 마지막이 슬펐다고 해서 전부가 실패였던 것도 아니다. 오히려 아주 짙게 사랑한 사람들만이 이렇게 아름답게 저무는 법을 배운다. 그 저무름은 패배가 아니라 빛이 다른 형태로 이동하는 순간인지도 모른다. 나는 그 꽃이 나의 걸빛으로 넘어가듯 우리의 사랑도 내 안에서 다른 기억의 빛으로 오래 남을 것이다. 노을은 붙잡을 수 없어서
더 오래 바라보게 된다. 사람도 어쩌면 그렇다. 영원히 머물 것 같지 않은 순간 앞에서 우리는 비로소 가장 진심이 된다. 붉은 물의 서곡이 다시 울린다. 피아노의 서약빛 바이올린의 붉은 선 철로의 마지막 온기 콘트라 베이스에 깊어지는 그림자가 하나가 될 때 나는 조용히 인정한다. 우리는 끝났지만 한땐 저눈엘로 눈부셨다고. 너는 떠났지만 그 저녁은 내 안에서 아직도 서서히 타오른다고. 그리고 해가 완전히 져버린 뒤에도 나는 그 노을의 색을 기억하며 강밤을 견딜 수 있게 된다고. 기억은 늘 직선으로 오지 않고 긴 회랑처럼 돌아서 도착한다. 한쪽 벽에는 웃고 있던 너의 옆 얼굴이 걸려있고 다른 쪽 벽에는 내가 끝내 말하지 못한 문장들이 그림자처럼 늘어서 있다. 나는 그 사이를 천천히 걸으며 발소리가 너무 크게 울리지 않도록 조심한다. 왜냐하면 어떤 기억은 조금만 건드려도 그 안에 갇혀있던 슬픔이 한꺼번에 무너져 내리기 때문이다. 우리는 서로를 사랑했지만 완전하게 이해하지는 못했고, 이해하지 못했지만 끝내 외면하지도 못했다. 그 미완의 다정함이야말로 지금까지도 나를 가장 오래 붙드는 이유인지도 모른다. 사람은 완성된 것보다 완성되지 못한 것을 더 오래 생각하니까, 그래서 나는 오늘도 이 회랑을 지나며 끝나지 못한 대화의 문 앞에 자꾸만 멈춰선다. 피아노는 긴 복도를 따라 퍼지는 메아리처럼 차분하게 이어지고, 첼로는 오래된 벽지 뒤에 숨은 체온처럼 은은하게 깔리며, 컨트라 베이스는 발밑이 돌바닥처럼 무겁고 확실한 시간을 만들고, 바이올린은 열린 창틈으로 스며드는 옛바람처럼 가늘게 끌다. 내가 기억하는 너는 언제나 조금 뒤를 돌아보던 사람이었다. 쉽게 마음을 열지 않지만 한 번 연 마음은 오래 품던 사람. 그래서 나는 네 침묵 속에도 뜻이 있다고 믿었고, 그 믿음은 때로 맞았고 때로 너무 외로웠다. 사랑은 말로만 잘하지 않는다지만 말하지 않은 마음이 늘 아름답기만 한 것은 아니다. 우리는 서로를 아끼면서도 자주 놓쳤고, 서로를 향하면서도 자주 어긋났으며, 그 어긋남 속에서 점점 더 조용한 사람이 되어갔다. 그러나 조용해진다고 해서 마음까지 줄어드는 것은 아니었다. 기억의 회랑을 걷는다. 너를 향해도 너에게 닿지 못하는 이 긴 통로를 걷는다. 기억은 아프지만 동시에 나를 증명한다. 내가 진심으로 사랑했던 사람, 내가 진심으로 흔들렸던 시간, 내가 한때 분명히 살아있었다는 사실을. 언젠가
이 회랑의 벽들은 모두 허물어질까? 아니면 나는 평생 이 안에서 다른 계절의 발소리를 들으며 살게 될까? 정답은 모르지만 이제는 조금 알 것 같아. 기억의 목적은 붙잡아두는 데만 있지 않다는 것을, 때로는 지나온 자신을 이해하게 하고, 때로는 그 다정한 사람이 되게 하며, 때로는 다시는 같은 상처를 반복하지 않게 만드는 데 있다는 것을. 너는 떠났지만 너와의 시간은 여전히 내 안에서 작동한다. 누군가 울고 있을 때 더 오래 곁에 머무르게 하고, 누군가 망설일 때 더 조심히 손을 내밀게 하며, 사랑의 끝이 무너짐만은 아니라는 것을 믿게 한다. 그러니 이 노래는 위로가 아니라 통로다. 과거에 갇히기 위한 노래가 아니라 과거를 지나던 넓은 사람이 되기 위한 노래다. 오래된 회랑 끝에 창 하나가 열리고 그 너머로 아주 얇은 빛이 들어온다. 나는 그 빛이 네가 아니라 해도 괜찮다고 생각한다. 중요한 것은 이젠 내가 다시 앞으로 걸을 수 있다는 사실이니까. 기억의 회랑을 지나 피아노의 발소리와 첼로의 숨결과 콘트라베이스의 시간, 바이올린의 빛이 나를 데리고 간다. 끝나지 못한 사랑의 복도를 지나 이제는 끝낼 수 있는 사랑의 이해로 나는 조금 더 천천히, 그러나 분명히 다음 계절의 문 앞에 선다. 빛이 강 위에 길게 풀어놓는 빛은 마치 건널 수 있을 것처럼 가까워 보이지만 막상 손을 내밀면 닿지 않는다. 너와 나의 마지막 거리도 그와 비슷했다. 가까워 보였고 그래서 더 멀었다. 우리는 종종 밤에 강가를 걸었다. 도시는 조금 멀리 있었고 물 위의 빛은 흔들리면서도 아름다웠다. 너는 걸음을 천천히 맞추는 사람이었고 나는 그런 너의 속도 덕분에 처음으로 서두르지 않는 사랑을 배웠다. 함께 걷는다는 건 같은 목적지보다 같은 호흡을 나누는 일이라는 걸. 그 강가의 밤들이 내게 가르쳐 주었다. 네 손은 차가운 밤 공기 속에서도 따뜻했고 우리는 사소한 꿈들을 이야기하며 마치 시간이 우리를 건드리지 못할 것처럼 웃곤 했다. 그 모든 장면은 지금도 물결 위의 달빛처럼 흩어지면서도 선명하다. 은빛 강가에서 나는 아직도 우리의 그림자를 찾는다. 물결은 이미 다른 방향으로 흐르고 다리 위에 불빛도 매일 바뀌겠지만 내 안의 밤은 여전히 그때의 속도를 기억한다. 너와 나란히 걷던 발걸음, 말보다 더 다정했던 침묵, 서로의 외로움
그 모든 것이 강물처럼 지나갔어도 완전히 사라진 것은 아니다. 사랑은 흐르는 것이라는 말을 나는 그때는 낭만으로 만들었다. 지금은 조금 다르게 한다. 흐른다는 것은 붙잡을 수 없다는 뜻이기도 하며 멈추지 않는다는 뜻이기도 하다. 너와 나의 시간은 멈췄지만 그 시간이 남긴 변화는 아직도 내 안을 흐르고 있다. 나는 너를 만나기 전보다 더 쉽게 누군가의 아픔을 상상하게 되었고 더 조심스럽게 말하며 더 오래 침묵을 듣게 되었다. 이별은 끝이면서도 교육이었다. 가혹하지만 분명한 방식으로 한 사람의 사랑이 다른 사람의 이후를 바꿀 수 있다는 사실을 알려주었다. 강은 늘 같은 자리에 있는 것 같아도 실은 단 한순간도 같은 물을 품지 않는다. 사람의 마음도 아마 그렇겠지. 나는 아직 너를 기억하지만 그 기억을 품는 방식은 매일 조금씩 달라진다. 어제의 그리움과 오늘의 그리움은 같은 이름이지만 서로 다른 결을 가진다. 그 차이를 알아차리는 순간마다 나는 조금씩 살아남고 있다는 사실을 느낀다. 은빛 강가에서 나는 더 이상 너를 붙잡지 않는다. 대신 우리를 오래 바라본다. 한때 정말 아름다웠던 두 개의 그림자가 어떻게 같은 밤을 걷다 서로 다른 새벽으로 갔는지 그 이야기를 물 위의 빛처럼 조용히 따라간다. 돌아갈 수 없어도 부정할 수는 없다. 우리는 풍명 같은 강가에서 같은 달빛을 믿으며 사랑했던 사람들이었다. 밤은 깊어지고 강물 위의 빛은 천천히 길어졌다가 흩어진다. 나는 마지막으로 수면을 바라보다 아주 오래전의 발걸음을 떠올린다. 그리고 조용히 한다. 흐르는 것들만이 남길 수 있는 아름다움이 있다는 것을. 강 위에 뜬 달은 늘 나보다 먼저 너를 기억하는 것만 같아.
물결이 아주 조금만 흔들려도 달빛은 쉽게 부서지는데 이상하게 그 부서진 조각들 속에서 네 얼굴이 더 선명해진다. 우리가 함께 강가를 걷던 밤들, 말보다 발걸음이 더 길었던 대화들, 서로를 향한 마음을 달면서도 굳이 서두르지 않았던 시간들. 강물은 모든 것을 흘려보내는 척하면서도 실은 가장 오래된 것들을 제 바닥에 가라앉혀 보관하는 법을 안다. 그래서인지 나는 이 강 앞에만 서면 내가 잊었다고 믿었던 감정들이 다시 발목을 붙잡는다. 달빛은 차갑지만 기억은 따뜻하고, 밤은 고요하지만 마음은 이상하게 더 큰 소리를 낸다. 나는 오늘도 그 소리를 들으며 천천히 너를 불러본다. 피아노는 강 위로 퍼지는 은빛 파문처럼 맑고 길게 번지고, 철로는 강바닥의 어둠처럼 부드럽고 깊게 흐르며, 콘트라베이스는 멀고 낮은 조류의 움직임처럼 묵직하게 숨쉬고, 바이올린은 달빛이 물결 위에서 떨리는 순간을 가늘게 그린다. 너는 늘 말했다. 사랑은 잡는 것이 아니라 함께 흘러가는 것이라고. 그래서 우리는 서로를 억지로 붙잡지 않았고, 그 자유로움 속에서 오히려 더 깊이 살아나게 되었다. 하지만 강도 어느 지점에서는 갈라지고, 사람의 삶 또한 한 방향으로만 흐르지 않는다. 결국 우리는 서로 다른 강줄기를 따라 멀어졌고, 한때 같은 달빛 아래 걷던 두 그림자는 이제 각자의 밤을 따로 건너야 하는 운명이 되었다. 그럼에도 신기하게도 다른 늘 두 사람을 동시에 비출 수 있었다. 강 위에 달아나의 느린 이별아, 흘러가는 모든 것들 위에 왜 너는 그렇게 오래 머무는가. 나는 떠난 사람을 붙잡지 않으려 했지만, 떠난 시간을 놓아주는 일은 늘 더디기만 하다. 달빛이 물에다 수천 개로 나뉜 뒤 내 마음도 수없이 난 여전히 너를 향한다. 돌아오지 않아도 좋다. 다만 우리가 함께 걷던 그 밤이 이 세상 어디에서도 헛된 장면으로 지워지지 않기를. 강 위에 달아 오래된 증인이여, 우리의 사랑이 한때 분명히 빛났다고 말해다오. 시간이 지나면 사람은 변하고, 변한 사람은 예전의 자신을 낯설어 하게 된다. 나 또한 이제는 그 시절의 나와 조금 다르다.
낯선 물빛의 이름을 중얼거리게 된다. 사랑이 끝난 뒤에도 사람 안에 남는 것이 있다면 아마 그것은 소유가 아니라 형성일 것이다. 너는 내게 없지만 너로 인해 생겨난 나는 여전히 여기 있다. 멀어지는 물살을 붙잡을 수는 없지만 그 물살이 적셨던 맘의 자리까지 잊을 필요는 없겠지. 우리는 흘렀고 흩어졌고 멀어졌지만 한때 같은 달빛 아래 있었다는 사실만으로도 충분히 눈부셨다. 강 위에 달아 흔들리면서도 사라지지 않는 빛이여, 피아노의 물결 첼로의 신연 콘트라베이스의 바닥 바이올린의 은빛 떨림이 한데 어우러질 때 나는 비로소 안다. 떠나는 것은 사랑의 부정이 아니라 사랑의 또 다른 형태일 수 있다는 것을, 흐르는 강 위에도 오래 머무는 달이 있듯 흘러간 마음 위에도 끝내 남는 빛이 있다는 것을. 모든 공연이 끝난 뒤에도 무대 위에는 한동안 열기가 남아있다. 조명이 꺼지고 박수가 잦아들고 사람들이 하나 둘 자리를 떠나도 방금 전까지 울리던 음악의 잔향은 쉽게 사라지지 않는다. 나는 가끔 사랑도 그런 것이라고 생각한다. 분명히 막은 내렸고 함께하던 시간은 끝났고 각자의 삶은 이미 다른 장면으로 넘어갔는데 이상하게도 마음 한쪽에서는 아직도 박수가 이어지고 있다. 떠난 사람의 이름이 완전히 퇴장하지 못한 채 막 뒤에서 조용히 숨쉬고 있다. 너와 나의 시간도 그랬다. 끝났다는 사실은 분명했지만 그 끝이 곧바로 고요를 의미하지는 않았다. 오히려 끝난 뒤가 더 길고 더 선명하게 흔들렸다. 피아노는 마지막 인사를 위해 다시 켜지는 한 줄의 조명처럼 시작되고 바이올린은 무대 위 공기 속에 남은 떨림처럼 높게 이어지며 텔로는 공연이 끝난 뒤 배우의 심장에 남는 진동처럼 깊고 따뜻하고 콘트라베이스는 극장의 바닥을 받치는 거대한 어둠처럼 묵직하게 울린다. 우리는 서로의 생에서 중요한 배역이었다. 비록 영원히 같은 무대에 서지는 못했지만 적어도 한 시절의 중심에서 서로의 대사를 가장 가까이 듣던 사람이었다. 나는 이제 그 사실만으로도 충분히 감사하려 한다. 모든 작품이 해피엔딩일 필요는 없고 모든 사랑이 평생 지속되어야만 위대한 것도 아니다.
감사다. 너는 내 삶에서 사라졌지만 너와 함께한 무대는 아직 내 안에서 빛을 잃지 않았다. 끝없는 커튼콜이 이어진다. 막은 내렸는데 심장은 아직 퇴장하지 못한 채 떨린다. 나는 관객도 배우도 아닌 얼굴로 우리의 마지막 장면을 다시 바라본다. 아쉬움은 있지만 부끄럽지 않고 눈물은 있지만 후회만은 아니다. 우리는 서로를 망치기 위해 사랑한 것이 아니라 서로를 한 번 더 살아있게 하기 위해 사랑했던 것이니까. 끝없는 커튼콜아 나의 늦은 박수야. 너는 지나갈 시간을 붙잡기보다 그 시간이 실제로 눈부셨음을 인정하게 만든다. 이제 나는 안다. 상실 이후의 삶은 공백이 아니라 다음막으로 이어지는 전환이라는 것을. 무대는 비워져야 새로운 이야기가 시작되고 배우는 한 역할을 벗어야 다음 삶을 입을 수 있다. 그래서 나는 너를 추억하면서도 더 이상 같은 장면만 반복하지 않으려 한다. 오히려 네가 남긴 온도와 배움을 안고 새로운 조명 아래 조금 더 성숙한 얼굴로 서고 싶다. 사랑은 사람을 끝내 무대 밖으로 밀어내는 것이 아니라 더 넓은 무대를 향해 걸어나가게 만드는 힘일지도 모른다. 네가 내게 남긴 것은 슬픔만이 아니었다. 용기, 섬세함, 상실을 다루는 품위, 그리고 끝난 것에도 박수를 보낼 수 있는 마음. 그것이야말로 이 사랑이 내게 준 가장 큰 유산이다. 혹시 먼 훗날 다른 객석의 다른 조명 아래서 우리가 다시 스쳐 지나가게 된다면 나는 더 이상 울지 않고 미소로 인사할 수 있기를 바란다. 한때 같은 무대에서 진심으로 빛났던 사람에게 힘든 커튼콜이 이어진다. 피아노의 조명, 바이올린의 환호, 첼로의 심장, 콘트라베이스 무대가 마지막까지 나를 감싸며 울릴 때 나는 조용히 고갑 숙여 인사한다. 끝은 끝이지만 패배는 아니라고. 이별은 이별이지만 지워짐은 아니라고. 우리의 사랑은 막이 내린 뒤에도 내 안에서 오래오래 기립한 채 남아있다고. 그리고 나는 그 박수 속에서 비로소 다음 삶의 첫 장면으로 걸어 들어간다. 봄은 늘 가장 먼저 향기로 도착하고 가장 늦게 마음에서 떠난다. 꽃잎은 이미 다 졌는데도 골목마다 너의 웃음이 남아있는 것처럼 어떤 계절은 지나간 뒤에야 비로소 본색을 드러낸다.
우리가 함께 걷던 오후들, 따뜻한 바람 속에 섞여있던 네 목소리, 별것 아닌 농담 하나에도 세상이 조금 밝아지던 순간들. 나는 그 모든 것을 그때는 너무 쉽게 지나쳤다. 사랑이란 원래 계속될 것처럼 느껴지는 동안에는 제 무게를 잘 드러내지 않기 때문이다. 그러나 이별 뒤에 봄은 전혀 다른 얼굴을 한다. 같은 꽃이 피어도 다른 사람처럼 보이고, 같은 햇살이 내려도 다른 온도로 닿는다. 너 없는 계절이 이렇게 낯설 줄은 나는 몰랐다. 피아노는 막 피어난 꽃잎 위를 스치는 바람처럼 가볍게 번지고, 바이올린은 햇빛 속에서 반짝이는 먼지처럼 높고 맑게 떠오르며, 첼로는 따뜻하지만 금세 사라질 봄의 그림자처럼 부드럽게 흐르고, 콘트라베이스는 땅속에서 조용히 올라오는 생의 맥박처럼 울린다. 너는 봄을 참 좋아했다. 시작의 냄새가 난다며 아직 아무것도 늦지 않은 것 같다고. 그래서 나는 봄만 오면 자꾸 네가 하던 말을 따라하게 된다. 아직 아무것도 늦지 않은 것 같다고. 비록 우리가 다시 만날 일은 없더라도 내 삶이 다시 피어나는 일까지 사라진 것은 아니라고. 나는 이제 상실 속에서도 배운다. 어떤 사람은 떠난 뒤에 더 오래 남아 우리 안에 계절을 바꾸어 놓는다는 것을. 너는 사라졌지만 나의 봄은 이전과 다른 사람이 되었다. 봄의 찬양아, 내 마음에 남는 숨결아, 피고 지는 꽃보다 더 늦게 사라지는 이름아. 나는 네가 없는 봄을 배우며 처음으로 사랑의 뒷모습까지 사랑하게 된다. 떠난 뒤에도 남아있는 온기, 끝난 뒤에도 계속 이어지는 향기. 우리가 함께한 모든 오후는 이제 나를 울게도 하지만 동시에 살게도 한다. 봄의 찬양아, 부드러운 상처여, 너는 아프지만 이상하게도 아름답다. 길가의 꽃들은 해마다 다시 피겠지만 같은 봄은 다시 오지 않는다. 사람도 계절도 결국 한 번뿐인 표정으로 지나가기 때문이다. 그래서 나는 이제 어떤 순간도 쉽게 흘려보내지 않으려 한다. 눈앞에 웃음 하나, 건네진 다정함 하나, 지나가는 바람 속에 스친 작은 기척 하나까지, 언젠가 그 모든 것이 한 사람을 견디게 하는 힘이 될 수 있다는 걸 너를 잃고 나서야 알게 되었으니까. 나는 여전히 네가 그립지만 그리움만으로 오늘을 다 망치지는 않으려 한다. 오히려 네가 좋아하던 이 계절을 더 오래 들여다보며 살아있다는 감각을 다시 배우려 한다. 이것이 이별 뒤에 내가 할 수 있는 가장 성실한 사랑일 것이다. 사라진 사람 대신 사라지지 않은 세상을 계속 껴안는 일. 꽃잎은 떨어져도 향기는 한동안 머문다. 사람은 떠나도 마음은 한동안 그 자리에 앉아있다. 그러니 내가 아직도 너를 느끼는 것은 약해서가 아니라 한때 충분히 사랑했기 때문일 것이다. 봄의 찬양아, 나의 늦은 미소여, 피아노의 햇살, 바이올린의 꽃가루, 첼로의 따뜻한 그림자, 콘트라베이스의 생의 맥박이 함께 흐를 때 나는 깨닫는다. 이별은 계절을 빼앗아가는 것이 아니라 같은 계절을 전혀 다른 깊이로 다시 열어주는 일임을. 그래서 오늘의 봄은 조금 슬프지만 그만큼 더 깊고
깊고 더 진실하다. 어떤 계절은 눈으로 보기 전에 먼저 숨으로 알게 된다. 공기의 결이 아주 미세하게 달라지고, 창문을 여는 순간 들어오는 냄새가 어제와 다르다는 사실을 몸이 먼저 알아차리는 아침이 있다. 나는 그런 날이면 늘 너를 떠올린다. 너는 계절보다 먼저 변화를 느끼는 사람이었고, 나는 네가 말해주고 나서야 세상이 달라졌다는 걸 깨닫는 사람이었다. 바람 냄새가 달라졌다고, 햇살의 각도가 달라졌다고, 사람들의 걸음도 계절을 따라 다른 박자를 갖는다고. 너는 참 사소한 변화들을 소중히 여겼다. 그 덕분에 나는 살아간다는 것이 거대한 사건들을 통과하는 일만이 아니라 이런 미세한 숨결의 변화를 알아보는 일이라는 걸 처음 배웠다. 지금도 아침 공기가 달라지는 날이면 나는 네가 내 곁에 없다는 사실보다 네가 내게 가르쳐준 감각이 아직 남아있다는 사실에 더 오래 머문다. 피아노는 새벽 창문 틈으로 들어오는 얇은 공기층처럼 투명하게 퍼지고, 바이올린은 계절이 바뀌는 순간의 미세한 떨림처럼 가볍고 높게 올라가며, 첼로는 폐에 깊숙이 스며드는 따뜻한 숨처럼 부드럽게 흐르고, 컨트라베이스는 눈에 보이지 않는 땅의 움직임처럼 낮고 확실하게 진동한다. 너와 나는 함께 많은 계절을 건넜다. 같은 풍경을 보며 전혀 다른 점을 이야기했고, 그 다름 때문에 오히려 더 오래 서로를 바라보게 되었다. 너는 늘 먼저 봄을 맡았고, 나는 늘 늦게 겨울을 인정했다. 너는 변화 앞에서 조금 더 유연했고, 나는 익숙함을 놓는 일에 서툴렀다. 그래서 사랑이 흔들릴 때도 너는 이미 다른 공기를 감지하고 있었을지 모른다. 나는 아직 어제의 온도에 기대어 있었는데 너는 조용히 타임키드라 받아들이고 있었을지 모른다. 그 사실을 알게 된 건 역시 너무 늦은 뒤였다. 사람은 늘 끝난 뒤에야 상대가 얼마나 일찍부터 변화를 견디고 있었는지 이해하게 된다. 숨결의 계절이 온다. 아무도 보지 못한 곳에서 먼저 마음의 창문을 두드리며 온다. 나는 그 미세한 기척 속에서 지나간 사랑의 온도와 다가올 삶의 방향을 함께 느낀다. 계절은 결코 갑자기 오지 않고, 사람의 마음도 결코 하루아침에 달라지지 않는다. 모든 변화는 작고 가벼운 숨 하나에서 시작된다. 숨결의 계절이여 나를 천천히 바꾸는 바람이여 너는 내게 가르친다. 놓아주는 일도 다시 시작하는 일도 언제나 아주 조용한 호흡에서 출발한다는 것을. 나는 이제 이전보다 더 자주 멈춰선다. 바람이 바뀌는 소리, 햇빛의 결, 낯선 향기의 방향, 그리고 내 마음이 어떤 날들에 갑자기 약해지는 이유를 함부로 지나치지 않으려 한다. 너를 잃고 나서 배운 가장 큰 교훈은 사랑이 무너지는 소리보다 사랑이 미세하게 달라지는 숨결을 먼저 알아차려야 한다는 것이었다.
그러나 그 배움은 슬픔만을 남기지 않았다. 덕분에 나는 이제 누군가의 사소한 표정 변화를 더 오래 바라보게 되었고, 날보다 먼저 지친 호흡을 알아보게 되었으며, 침묵 속에 숨어있는 부탁을 조금 더 조심스럽게 읽을 수 있게 되었다. 사람은 상실을 통해서만 배우는 언어가 있다. 너는 내 곁에 없지만 너와 함께 지나온 공기의 수많은 결이 아직도 내 안에서 나를 더 섬세한 사람으로 만들고 있다. 그렇다면 이별도 완전히 헛된 것은 아닐 것이다. 숨은 보이지 않아서 자주 잊히지만 사실 생을 끝까지 이어주는 가장 근본적인 리듬이다. 사랑도 그럴 것이다. 크게 외쳐지지 않아도 가장 중요한 것은 늘 조용한 곳에서 먼저 움직인다. 숨결의 계절이 다시 온다. 피아노의 공기, 바이올린의 미세한 떨림, 솔로의 따뜻한 호흡, 콘트라베이스에 보이지 않는 뿌리가 함께 흐를 때 나는 비로소 안다. 사람은 떠나도 그 사람이 남긴 감각은 오래도록 살아남아. 한 존재의 방식 전체를 천천히 바꿔놓는다는 것을. 그러니 오늘 아침에 다른 공기 앞에서 나는 더 이상 두려워하지 않는다. 변화는 상실만이 아니라 다음 생으로 건너가기 위한 가장 조용한 시작이기도 하니까. 모든 사람이 떠난 뒤에 도서관은 세상에서 가장 조용한 바다 같다. 책들은 닫혀있지만 그 안에는 아직 수많은 목소리가 숨쉬고 있고, 나는 그 침묵의 서가 사이를 천천히 걸으며 너와 함께 읽던 문장들을 하나씩 떠올린다. 우리는 같은 책을 읽어도 늘 다른 밑줄을 그었고, 같은 문장을 두고도 전혀 다른 눈빛으로 오래 이야기하곤 했다. 너는 희망이 남아있는 문장을 좋아했고, 나는 상실이 너무 정확하게 적힌 문장을 오래 붙들었다. 그래서 우리는 닮지 않았지만 이상하게도 서로의 해석 안에서 더 넓어졌다. 한 사람을 사랑한다는 것은 그 사람의 언어를 빌려 세상을 다시 읽는 일인지도 모른다. 지금은 네가 없지만 책장을 넘길 때마다 나는 아직도 네 목소리의 속도를 기억한다. 피아노는 조심스레 넘겨지는 종이의 마찰음처럼 맑게 흘러가고, 첼로는 오래된 책 등에 밴 세월의 냄새처럼 깊고 따뜻하며, 콘트라베이스는 밤의 서구를 바치는 나무바닥처럼 낮고 단단하고, 바이올린은 램프 아래 떠오르는 먼지 입자처럼 가볍게 반짝인다. 우리는 삶을 정답으로 배우지 않았다. 문장과 문장 사이의 망설임으로 배웠고, 주인공들이 실패하는 장면에서 더 많은 위로를 받았으며, 끝내 도달하지 못한 사랑들의 결말에서 오히려 사람의 진실을 배웠다.
그래서 너와 헤어진 뒤에도 나는 책을 버릴 수 없었다. 어떤 페이지에는 내 웃음이 끼어 있었고 어떤 문단에는 내가 미처 고백하지 못한 감정이 끼어 있었다. 도서관은 늘 제자리에 있지만 같은 사람으로 다시 들어갈 수 없는 장소가 되었다. 밤의 도서관아, 잊히지 않는 문장들의 공전이야. 나는 왜 침묵 속에서도 이렇게 많은 목소리를 품고 있는가. 나는 너의 서가 사이를 걷다가 끝내 아직 정리되지 않은 사랑의 페이지를 다시 펼친다. 읽다 높은 이름들, 밑줄만 남고 사람은 떠난 구절들, 그 모든 것이 오늘의 나를 다시 한 줄씩 쓰고 있다. 밤의 도서관아, 느린 빛의 성소여, 너는 상실을 지워주지 않지만 상실을 견딜 수 있는 언어를 내게 가르쳐준다. 이제는 안다. 사람은 한 사람을 잃은 뒤에도 그 사람과 함께 읽었던 세계를 한동안 계속 살아가게 된다는 것을. 그래서 내가 좋아하는 책장이 바뀌고 문장을 고르는 습관이 달라지고 조용한 밤마다 특정한 표현 앞에서 오래 멈추게 되는 것도 어쩌면 아직 끝나지 않은 대화의 형태일지 모른다. 나는 더 이상 네가 돌아오기를 바라지 않는다. 대신 네가 남기고 간 시선이 내 삶을 조금 더 깊게 읽게 해주기를 바란다. 슬픔도 한 권의 책처럼 끝이 있다면 좋겠지만 어쩌면 슬픔은 끝나는 것이 아니라 읽는 법이 달라지는 것인지도 모른다. 처음에는 눈물로만 읽던 페이지를 나중에는 감사로 읽게 되는 것처럼 모든 책에는 여백이 있고 모든 사랑에도 끝내 쓰이지 못한 여백이 있다. 나는 그 빈칸을 미련으로만 남겨두지 않고 조금 더 다정한 문장으로 천천히 채워가려 한다. 밤의 도서관아, 나의 가장 고요한 배움이여, 피아노의 페이지, 첼로의 잔향, 콘트라베이스의 서가, 바이올린의 뱀풋빛이 함께 흔들릴 때 나는 다시 한 권의 밤을 펼친다. 사랑은 끝나도 해석은 남고 사람은 떠나도 문장은 남아 우리의 삶을 다음 문장으로 조용히 이끌어간다는 것을 오늘 나는 조금 덜 아프게 읽는다. 그리고 조금 더 오래 기억한다. 잿빛 도시의 아침은 늘 누군가의 한숨으로 시작되는 것 같다. 높은 건물들 사이로 빛은 잘게 잘려 내려오고 신호등 앞에 멈춘 사람들의 얼굴에는 각자의 피로가 가볍게 내려앉아 있다. 누구도 완전히 괜찮아 보이지 않지만 누구도 쉽게 무너질 수 없다는 표정으로 하루를 시작한다. 나는 그런 거리 한복판에서 자주 네 생각을 한다. 너는 늘 말했다.
사람은 거대한 희망보다 작은 친절 하나로 오늘을 버틴다고. 그래서 우리는 바쁜 하루 속에서도 서로에게 안부를 남겼고, 늦은 밤 집에 도착하면 피곤하단 말보다 먼저 잘 왔냐고 물었고, 서로의 지친 어깨를 세상의 끝처럼 함부로 대하지 않았다. 그때는 몰랐다. 그런 평범한 문장들이 한 사람을 얼마나 오래 살게 하는지. 지금 내 휴대전화는 더 이상 네 이름으로 빛나지 않지만, 도시의 모든 불빛이 꺼진 뒤에도 나는 네가 남긴 다정한 어휘들로 아직 하루를 정리하고 있다. 피아노는 새벽 지하철의 창문 위로 흘러가는 희미한 빛처럼 고요하게 울리고, 선로는 퇴근길 어깨 위에 내려앉는 하루의 무게처럼 깊게 흐르며, 콘트라베이스는 빌딩 숲발에 숨어있는 도시의 심장박동처럼 낮고 단단하게 버티고, 바이올린은 높은 창문 사이로 스며드는 작은 희망의 선처럼 날렵하게 끈다. 너와 나는 화려한 사랑을 한 것은 아니었다. 우리는 같은 도시의 피로를 나누고, 서로의 침묵이 어느 날에는 위로가 될 수 있다는 걸 배웠으며, 무슨 말을 해야 할지 모르는 날에도 곁에 있어주는 것의 가치를 믿었다. 그 믿음이 영원할 줄 알았다. 그러나 사람은 종종 너무 지쳐있다는 이유만으로도 사랑을 놓쳐버린다. 표현할 힘이 없고 설명할 체력이 없고, 서로를 아끼지만 서로를 보살필 여유가 부족한 날들이 쌓이면, 관계는 갑자기 무너지기보다 천천히, 아주 천천히 색을 잃어간다. 잿빛 도시가 우리를 갈라놓은 것은 아닐지도 모른다. 다만 우리가 각자의 무게를 너무 오래 혼자 들고 있었던 것인지도 모른다. 잿빛 도시의 기도여, 소음 속에서 놓치지 않으려는 맘이여. 나는 오늘도 사람들 틈을 걸으며 네가 내게 남긴 다정함을 조용히 되새긴다. 차갑게 스쳐가는 어깨들 사이에서도 누군가를 함부로 지나치지 않게 해달라고. 지친 얼굴 하나를 오래 바라볼 수 있게 해달라고. 나를 떠난 사랑이 원망으로만 남지 않고, 더 깊은 사람으로 자라는 양분이 되게 해달라고. 잿빛 도시의 기도여, 마모된 영혼의 숨결이여. 너는 화려하지 않지만 그래서 더 오래 사람을 붙들어주는 빛이다. 이 도시에서 살아남는다는 것은 무너지지 않는 얼굴을 연습하는 일과 조금 닮아있다. 하지만 네가 떠난 뒤 나는 오히려 반대로 배웠다. 사람은 무너지지 않아서 강한 것이 아니라, 무너진 뒤에도 다시 서로를 믿으려 해서 강한 것이라는 걸. 나는 여전히 출근길인 밭 속에서 외로움을 느끼고, 야근이 길어지는 밤이면 문득 네 안부를 상상하며 편의점 불빛 아래 잠시 멈춰서곤 한다. 그러나 이제는 안다. 상실이 내 안에 따뜻함까지 빼앗아가게 둘 필요는 없다는 것을. 네가 내게 남긴 가장 큰 선물은 한때 사랑받았다는 기억만이 아니라, 그래서 앞으로도 누군가를 더 잘 돌볼 수 있게 되었다는 변화다. 슬픔은 도시의 먼지처럼 쉽게 사라지지 않지만, 그 먼지를 뚫고도 빛을 찾는 법을 사람은 결국 배운다. 나는 그 배움을 오늘의 기도로 삼는다. 부디 이 거대한 도시의 틈마다 작은 온기가 너무 늦지 않게 닿기를. 누군가의 안부가, 누군가의 기다림이, 누군가의 다정한 문장이 또 다른 누군가를 오늘 하루 살게 하기를. 잿빛 도시의 기도여, 나의 늦은 성술기여. 피아노의 창문빛, 철로의 피로, 콘트라베이스의 거리, 바이올린의 희미한 희망이 함께 울릴 때 나는 비로소 알게 된다. 도시는 차갑지만 사람은 끝까지 차갑기만 한 존재가 아니라고. 이 결은 남아있지만 그 남겨짐 속에서도 누군가는 더 다정해질 수 있다고. 그래서 오늘도 나는 이제 빛거리 위를 걷는다. 너를 완전히 잊지 못한 채, 그러나 너 덕분에 조금 더 사람을 이해하게 된 마음으로.
헤어진 뒤의 정원은 세상에서 가장 조용한 비밀처럼 보였다. 모든 꽃들은 이미 제 계절을 지나 작은 잠 속으로 들어갔고, 나뭇가지마다 하얗게 쌓인 침묵이 한 문장씩 겨울을 쓰고 있었다. 나는 네가 좋아하던 길을 따라 천천히 걸어가며 우리가 한때 나누었던 아주 사소한 웃음들을 떠올린다. 손끝이 얼어붙는 계절인데도 이상하게 마음만은 더 뜨거워져서 나는 자꾸만 장갑을 벗고 차가운 공기를 만지게 된다. 혹시 차가움 속에라도 네 체온의 흔적이 남아있을까봐. 너는 언제나 꽃이 진 뒤에 풍경도 사랑해야 한다고 말했지. 아름다움은 피어나는 순간보다 견디는 시간에 더 깊어진다고. 그래서 나는 오늘 시든 정원에 가장 한가운데 서서 우리의 사랑도 그렇게 오래 견디는 모양으로 남아있기를 바란다. 피아노는 얼음 위로 떨어지는 작은 햇살처럼 반짝이고, 철로는 눈 아래 묻혀있는 검은 흙의 온도를 닮아 흐르고, 콘트라베이스는 멀리서 들려오는 겨울숲의 숨소리처럼 깊고, 바이올린은 바람에 흔들리는 마른 가지 끝에 떨림처럼 가늘다. 나는 네가 떠난 뒤로 계절을 제대로 지나본 적이 없었다. 봄은 너무 쉽게 너를 떠올리게 했고, 여름은 너무 많은 빛으로 내 상처를 드러냈고, 가을은 너무 정확하게 상실의 냄새를 데려왔으며, 겨울만이 비로소 내 맘과 닮은 풍경을 보여주었다. 아무것도 피어있지 않지만 모든 것이 사라진 것은 아닌 상태. 끝난 것 같지만 뿌리 아래에서는 여전히 생이 준비되는 상태. 나는 그 정막 속에서 비로소 배웠다. 사랑은 함께 있는 시간만이 아니라 함께 없음을 견디는 시간 속에서도 자란다는 것을. 겨울 정원아, 나의 잊지 못한 이름아, 눈송이처럼 조용히 내려앉은 이 그리움을 안아다오. 시들었던 날들 위로도 은빛빛이 내리듯 끝난 사랑 위로도 한 번쯤 평화가 내릴 수 있다면, 나는 오늘 이 추운 아침을 두 손으로 받들어 너에게 닿지 못한 말들을 흰 숨결로 띄워보내리. 돌아오지 않아도 괜찮아. 다만 이 세상 어딘가에서 너도 한 번쯤 우리의 겨울을 떠올려주기만 한다면, 내 마음의 정원은 끝내 완전히 죽지 않을 거야. 아무도 보지 않는 자리에서 천천히 쌓이는 눈처럼 사람의 마음도 그렇게 서서히 무너지고 또 덮인다.
나는 오래도록 네 빈자리를 바라보며 그 자리에 다른 무엇도 쉽게 심지 못했다. 왜냐하면 어떤 사랑은 떠난 뒤에도 자리를 너무 선명하게 남겨서 그 빈칸 자체가 하나의 생명처럼 숨쉬기 때문이다. 그러나 오늘의 정원은 내게 작은 용기를 준다. 메마른 줄기 끝에도 다시 피어날 형상이 남아있다는 것, 차가운 땅 아래에도 아직 포기하지 않은 봄이 있다는 것. 그러니 나도 언젠가는 너를 떠올리며 웃을 수 있겠지. 눈물보다 조금 더 따뜻한 목소리로 내 이름을 부를 수 있겠지. 그날이 오기 전까지 나는 이 겨울을 미워하지 않으려 한다. 왜냐면 이 계절은 내가 끝내 살아남았다는 증거이니까. 너와 걷던 길 위에 눈이 쌓여도 발자국은 사라져도 기억은 사라지지 않아서 나는 매번 처음인 것처럼 다시 너를 그리워한다. 그리고 매번 마지막인 것처럼 다시 너를 놓아주려 한다. 겨울 정원아, 차갑고도 다정한 세계여, 나를 조금 더 천천히 무너지게 하고 조금 더 천천히 회복시켜다오. 피아노의 소리, 첼로의 어둠, 콘트라베이스의 깊은 뿌리, 바이올린의 희미한 별빛이 모든 사람이 떠난 뒤에 도서관은 세상에서 가장 조용한 바다 같다. 책들은 닫혀있지만 그 안에는 여전히 수많은 목소리가 숨쉬고 있고, 램프 아래 쌓인 먼지와 종이 냄새 사이로 나는 한때 너와 함께 읽던 문장들의 찬양을 듣는다. 우리는 같은 책을 읽어도 늘 다른 문장에 밑줄을 그었다. 너는 희망이 조금이라도 남아있는 구절을 오래 사랑했고, 나는 상실을 너무 정확하게 적어놓은 문장을 오래 붙들었다. 그래서 우리는 닮지 않았지만 오히려 그 다름 때문에 서로의 세계를 더 넓게 건너볼 수 있었다. 한 사람을 사랑한다는 것은 그 사람의 손가락이 멈춘 문장 앞에서 함께 멈추는 일인지도 모른다. 네가 웃으며 페이지를 접던 순간, 중요한 대목이라며 내게 책을 밀어주던 손, 읽다가 문득 창밖을 보고는 아무 말 없이 미소 짓던 옆 얼굴, 그 모든 것이 지금은 오래된 서가 사이에 숨어 내 발걸음을 천천히 붙잡는다. 피아노는 조심스레 넘겨지는 종이의 마찰처럼 맑고 섬세하게 흐르고, 털로는 오래된 책 등에 밴 세월의 냄새처럼 깊고 따뜻하게 깔리며, 콘트라베이스는 밤에 서고를 받치는 나무 바닥처럼 낮고 단단하게 울리고, 바이올린은 램프 아래 떠다니는 먼지 입자 같은 빛으로 길게 떨린다. 우리는 삶을 정답으로 배우지 않았다. 완벽한 주인공들보다 실패하는 인물들 속에서 더 많은 위로를 받았고, 끝내 도달하지 못한 사랑의 결말에서 오히려 사람의 진심이 얼마나 연약하고도 귀한지 배웠다. 그래서 너와 헤어진 뒤에도 나는 책을 버릴 수 없었다.
어떤 페이지에는 내 웃음이 끼어 있었고 어떤 문단에는 내가 미처 고백하지 못한 감정이 끼어 있었으며 어떤 문장의 쉼표 하나까지도 그날 네가 숨을 쉬던 속도를 기억하고 있는 것만 같았다. 도서관은 변함없이 같은 자리에 있었지만 같은 사람으로 다시 들어갈 수 없는 장소가 되어버렸다. 상실은 공간까지 바꾸어 놓는다. 한때 평온했던 장소를 가장 조용한 그리움의 방으로 바꾸어 놓는다. 밤의 도서관아, 잊히지 않는 문장들의 궁전이여, 너는 왜 침묵 속에서도 이렇게 많은 목소리를 품고 있는가. 나는 네 서가사 읽었다가 끝내 아직 정리되지 않은 사랑의 페이지를 다시 펼친다. 오늘의 나를 다시 한 줄씩 쓰고 있다. 밤의 도서관아, 느린 빛의 성소여, 너는 상실을 지워주지 않지만 상실을 견딜 수 있는 언어를 내게 가르쳐준다. 사랑이 끝난 뒤에도 사람이 완전히 비어버리지 않도록 마음속 여백에 남겨둘 문장을 조용히 건네준다. 이제는 안다. 사람은 한 사람을 잃은 뒤에도 그 사람과 함께 읽었던 세계를 한동안 계속 살아가게 된다는 것을. 그래서 내가 좋아하는 책장이 바뀌고 문장을 고르는 습관이 달라지고 조용한 밤마다 특정한 표현 앞에서 오래 멈추게 되는 것도 어쩌면 아직 끝나지 않은 대화의 형태일지 모른다. 나는 더 이상 네가 돌아오기를 바라지 않는다. 대신 네가 남기고 간 시선이 내 삶을 조금 더 깊게 읽게 해주기를 바란다. 슬픔도 한 권의 책처럼 끝이 있다면 좋겠지만 어쩌면 슬픔은 끝나는 것이 아니라 읽는 법이 달라지는 것인지도 모른다. 처음에는 눈물로만 읽던 페이지를 나중에는 감사로 읽게 되는 것처럼, 처음에는 후회만 남던 기억을 시간이 흐른 뒤에는 배움과 애틋함으로 다시 해석하게 되는 것처럼, 그래서 나는 오늘도 한 권의 책을 읽고 네가 좋아하던 문장과 내가 붙들던 문장 사이를 조용히 오가며 밤을 넘긴다. 모든 책에는 여백이 있고 모든 사랑에도 끝내 쓰이지 못한 여백이 있다. 나는 그 빈칸을 미련으로만 남겨두지 않고 조금 더 다정한 문장으로 천천히 채워가려 한다. 언젠가 누군가에게는 내가 그런 한 줄의 위로가 될 수 있기를 바라며. 밤의 도서관아, 나의 가장 고요한 배움이여, 피아노의 페이지 철로의 잔향 콘트라베이스의 소가 바이올린에는 불빛이 함께 흔들릴 때 나는 다시 한 권의 밤을 펼친다. 사랑은 끝나도 해석은 남고 사람은 떠나도 문장은 남아. 우리의 삶을 단문장으로 조용히 끌어간다는 것을 오늘 나는 조금 덜 아프게 읽는다. 그리고 조금 더 오래 기억한다. 책장을 덮는 순간들도 사라지지 않는 감정처럼 너와 나의 한 시절은 내 안에서 오래도록 인쇄된 채 남아있다.